ครับ สวัสดีครับ เอฟซี มื้อนี้ก็สิได้มาติดตามแนวทางจากอาจารย์ลึกลับที่เพิ่นเฮ็ดไว้ให้ พร้อมที่สิฉายออกให้เบิ่งแล้ว พร้อมที่สิจับคู่ให้ และให้ตัวเด่น นี่คืออันนี้เพิ่นเฮ็ดไว้ตั้งแต่มื้อนั้นก็คือว่าข้างบน อันนี้เพิ่น งวดนี้เพิ่นเฮ็ดไว้ส่วนบนส่วนล่างให้เลย เพิ่นบ่ได้เฮ็ดไว้ว่าเฮ็ด นี่คือส่วนบน ส่วนบน แล้วก็เพิ่นก็บอกว่ารอชุดล่าง เพิ่นก็บอก นี่ในคลิปแรกที่ออกไปให้เห็น นี่ครับผม ชุดบนเนี่ยเพิ่นเน้นที่ 2 วิ่ง 2 วิ่ง 2 และมี 29 แล้วก็ 24 24 25 27 แต่เพิ่นเน้นให้ 29 กับ 24 เด้อ เอฟซี 29 24 อ่ะ 29 24 นี่คือการเพิ่นเน้นไว้ให้ นี่ชุดข้างบน ที่เน้นย้ำไว้ให้ ผู้ใดมักรูด มักวิ่ง ให้วิ่ง 2 ตัวเดียวข้างบน ครับ นี่คือตามคำเพิ่นมั่นใจ ความมั่นใจของเพิ่น แต่ว่าเฮาก็พิจารณาเอา ทางเอฟซีก็ให้พิจารณาเบิ่ง ว่ามาจากไหน ไปจากไหน มาจากไหน บัดนี้หันมา เนี่ย หันมาเลขข้างล่างบาดนี้ บัดนี้เลขข้างล่าง เดี๋ยวผมก็บ่ทันได้เขียนดอก เพิ่นก็จดไว้ให้เบิดรายละเอียด เดี๋ยวผมสิเฮ็ดให้เบิ่งบาดนี้ บนล่างนี่เพิ่นให้วิ่ง วิ่งที่ 8 นี่ครับ วิ่งที่ 8 สูตรอาจารย์ลึกลับ วิ่งที่ 8 เด่นที่ 8 ล่าง มันสิมาแบบไหนบาดนี้ ให้เอฟซีพิจารณา มีหยังแน่ มี 8 หยังแน่ งวดนี้ ไปเนาะบาดนี้ รายการของเพิ่น เดี๋ยวผมสิจัดการให้ สิเฮ็ดให้เบิ่ง ว่ามี 8 หยัง ให้เพิ่นให้วิ่ง 8 วิ่ง 8 8 มันมีอีหยัง งวดนี้น่าอาจจะมีอยู่จักคู่นี่ สี่คู่ 8 สี่คู่ แล้วก็สูตรเด็ดก็คือเลขดับอีกต่างหาก ดับ ถ้าดับอยู่ก็ต้องมาตามเพิ่นบอก ถ้าผู้ใดเอฟซีก็ว่าถ้าย้านเพิ่นดับบ่อยู่ จั่งงวดว่าหั่นเพิ่นดับ 4 ดับบ่อยู่ ไอ้เลขดับเนี่ย งวดที่แล้วเพิ่นดับ 294 ให้ดับสามตัว ตั้งแต่ว่าหลุดไปที่ตัวที่ 4 อ่ะ เลขเด่นกันแล้วเนาะ บัดนี้ เดี๋ยวผมสิจับคู่ให้ มีที่วางไว้ที่ 8 0 8 1 8 4 8 5 นี่ ชุดเด่น บัดนี้ชุดดับ ดับ ดับล่าง มีอยู่ที่ 2 3 9 7 2 3 9 7 เดี๋ยว แม่นบ่ แม่นตัวนี้บ่ ต้องดูดีๆ 2397 ถูกต้องครับผม 2397 สูตรดับ ดับล่าง สูตรดับล่างจะดับคือ 2397 ส่วนที่ ครับ เดี๋ยวผมเขียนให้ดีๆ ถ้าดับอยู่ คือรายการตัวนี้ดับไปสี่ตัว นี่ครับ ดับ 2397 นี่คือดับล่างขาด ดับขาด ถ้าตัวไหนดับบ่อยู่นี่ เรียบร้อยเลย ต้องเอา 8 ใส่เด้อ เอฟซี หวยทุกตัวต้องมีเป็น 8 มาข้างล่าง ข้างบนเด่น 2 นี่แหละสูตรดับของเพิ่น สูตรอันนี้ของเพิ่น มื้อนี้ของอาจารย์ลึกลับ เด่น ไปติดผู้ไหน ไปส้นผู้ไหนก็เบิ่งเอา ผู้ไหนว่าดับตัวไหน ยังตัวไหน อาจารย์ไหนเด็ดๆ ที่มางวดนี้ เขาว่าดับ ให้ยึดดับส้นเด่น ดับอาจจะไม่อยู่ ถ้าเด่นมาเอาเลยครับ คู่มื้อนี่บ่มีเลขดับ ในกองสลากออกได้เบิดทุกตัว นี่คือส่วนบน บนนี่เพิ่นเด่นให้ 2 ผู้ใดสิว่าดับตัวไหนก็หยังก็ซ่าง นี่ละกันคือของเพิ่นเฮ็ดให้เฮา ถ้าเพิ่นเฮ็ดให้เฮาออกมาแล้วนี่ คิดว่าบ่พลาด บ่ผิดหวัง ถ้าผู้ไหนมักรูด มักวิ่ง บนรูด 2 ล่างรูด 8 บนรูด 2 ล่างรูด 8 นี่คือสูตรของเพิ่นให้ ถ้าผู้ไหนมักเลขวิ่ง หรือว่าจั่งใด ติดต่อมา นี่เบอร์โทร เอาเบอร์โทรของผมเนี่ย ใส่เบอร์โทรของผมเข้าไปเลยครับ 093 087 8879 8879 ผมชื่ออาจารย์ออด อาจารย์ออด คือในรายการช่องของผมเลย ชื่อคืออาจารย์ออดพาเฮงเลย เบอร์เลขประจำช่องเลย ติดต่อมาเลยครับ ผู้ใดต้องการวิ่ง เอาตัวเดียวแขนๆ หลักเดียวแขนๆ หลักเดียวแขนๆ เลย เนี่ย นี่ครับ เลขเบอร์โทรให้จดเอา 093 087 8879 นี่คือเบอร์โทร บัดนี้หลักสูตรให้เต็มเนี่ย จั่งซี้ เพิ่นอธิบายให้แล้ว เรียบร้อยแล้ว คือสิบ่มีผิดหวัง วิ่งที่ 8 ล่าง เลขวิ่งของเพิ่นโดยมากสิบ่ผิดหวัง จั่งงวดนี้เพิ่นให้วิ่ง 8 ล่าง บน 2 นี่นะ เลขสองตัวนี่ต้องมา ต้องมาให้เห็น เลขสองตัวนี่ต้องมาให้เห็น แต่ว่าบ่กล้าการันตีว่าอยู่หลักหน่วย หลักสิบ หลักร้อย ต้องมาให้เห็น ถ้าผู้ใดมักวิ่ง ครับ ถ้าผู้ใดมักวิ่งต้องมาให้เห็น ต้องมาให้เห็น สูตรดับของเพิ่นก็ถือว่า 90 เปอร์เซ็นต์ นานๆ ทีสิหลุด ถ้าตัวงวดไหนเพิ่นสิหลุด ถ้าสิมีปัญหาเพิ่นก็ให้บอกระวัง จั่งงวดที่แล้วระวังเลข 4 เพราะว่ามันมาปะทะ ที่มันมาปะทะของเลขมงคลของเพิ่น มันต้องดับ ดับบ่อยู่ เพิ่นก็ฮู้ ตั้งแต่ว่าเพิ่นก็นำตามสูตร สูตรมันมาจั่งซั้น แต่งวดนี้เพิ่นให้เล่นอีหยัง ให้เล่น ถ้าเล่นแปดนี่ เพิ่นสิเด่นไว้ที่ 85 กับ 84 ตัวเก่าเด้อ เอฟซี เล่นตัวเก่ากับตัวใหม่ก็เพิ่มคือ 85 เด่น 85 ไว้เลย ถ้าเลขบ่ออกตัวเก่า ออก 84 74 ก็ออก 85 เลย ถ้าบ่ออก 84 สิมีจั่งซี้ สิมี 84 84 แล้วก็ 85 เลขนี่ล่ะ ผลสุดท้ายก็ย้านมันมาตัวเก่าจั่งว่า เพราะว่าเลขนี่ มันก็มีเข้ามีออก มีหลุด มีอันนี้ ตั้งแต่ความมั่นใจของเพิ่นนี่อยู่ที่ 84 และ 85 เด่นล่าง ข้างบนนั่นเพิ่นก็มั่นใจตรงๆ ไปแล้ว ก็คือ 24 24 29 แต่เพิ่นลงให้ไว้ทั้ง 27 ครับ นี่ล่ะเป็นที่มาของเลขของเพิ่น เพิ่นก็ฝากบอกเอฟซีอยู่ ฝากเอฟซีไว้ว่า ถ้าผู้ใดต้องการเลขวิ่งตัวเดียวคักๆ เพิ่นก็บอกอยู่ ติดต่อมาได้เลย บ่มีปัญหา ติดต่อมาได้ บ่มีปัญหา นี่คือเลขของเพิ่น เดี๋ยวสิลง เพิ่นเด่นไว้ 24 29 ผู้ใดมักวิ่งมักหยังติดต่อมาเลย เลข อันที่จริงวิ่งขาดอยู่แล้ว กำไรเนื้อๆ 093 087 88 79 ครับ ผมอาจารย์ออก ครับ ติดต่อมา นี่ เขียนให้เบิดแล้ว นี่สูตรบน นี่เบอร์โทร ลงให้เบิดเยอะอย่างทุกหม่องทุกอันนี้เลย บ่ให้มีปัญหา เดี๋ยวสิว่าแม่นหลังเลขออก งวดว่างั้นเพิ่นให้วิ่งแปด ขาดๆ เลย มันก็มาแปด วิ่งแปด มาแปดบนแปดล่างของเพิ่น นี่คือส่วนบน บัดนี้ก็ส่วนล่างก็จั่งให้เห็น จั่งให้เห็นนั่นล่ะ ให้พี่น้องเอฟซีสู่ผู้สู่คนจงพิจารณา พิจารณาเอาว่าสิ่งไหนมันเป็นไปได้ สิ่งไหนมันเป็นไปบ่ได้ ให้เบิ่งด้วยมีสติ ถึงว่าตัวผมเป็นคนเฮ็ด ออกคลิปไปให้ อันนี้ไปให้ ผมก็ออกตามเพิ่นบอก ตามเพิ่นกล่าว ผมก็บ่ได้ดัดแปลง บ่ได้เฮ็ดอิหยังต่อไป ผมก็บ่มีอิหยังเพิ่มเติม นอกจากที่ผมก็บอกว่า เออ เพิ่นให้มาแบบนี้ ไปแบบนี้ มาแบบนี้ ขอให้เอฟซีจงมั่นใจในทีมงานที่ติดตามมาให้ ครับ สงสัย มีสงสัยอันไหนก็โอเคเนาะ ติดต่อมา นี่ล่ะ มันก็มีบ่หลายครับ การดับก็ดับ 2 3 9 7 ถ้าติด 2 ติด 3 ติด 9 ติด 7 ถ้าเด่นเข้ามาก็ให้ระวังไว้แหน่ ก็กันเอาไว้ กันเอา กันจาก ถ้าเขาได้ตัว 8 มา เขาว่า 82 น่ะ โอ้ย 82 ว่า อาจารย์หนึ่งมันดับ สมควรเฮาสิลงทุนฮอด 10 เปอร์เซ็นต์จั่งซี้ ก็ลงจัก 30 40 เปอร์เซ็นต์จั่งซี้ อย่าสิไปลงเต็มร้อย ถ้าว่ามาตรงกัน โอ้ย มัน 84 85 มาตรงกันเนี่ย นั่นล่ะ ของจั่งกล้าลงทุนเป็น 100 เปอร์เซ็นต์ได้ ครับ เฮ็ดอิหยังการลงทุนมันก็มีได้มีเสีย ครับ มีการผิดการพลาด ทางผมก็ บ่ได้สนับสนุนที่ว่าให้เล่นการพนัน ให้เป็นแนวทาง ให้เบิ่ง ให้มีสติ ที่ผมหามา ผมก็บ่แม่นว่าหามามอมเมา แต่ว่าผู้เพิ่นอยากได้ เพิ่นก็อยากได้ ผู้เพิ่นว่าก็ว่า ก็สิ่งไหนที่มันผิด ผมก็ยอมรับผิด สิ่งไหนมันถูก ผมก็ยอมรับถูก ถ้าเฮ็ดบ่ถูกแต่ประการใด ก็ขออโหสิจากเอฟซี ขอโทษขออภัยหลายๆ หนึ่งในการเว้าการจา ผมเป็นคนเว้าแฮงเว้าดัง เว้าค่อยๆ ก็บ่เป็น เว้าม่วนก็บ่เป็น บาดนี้ คือมันติดมาตั้งแต่การปราบผี ไล่ผี ไล่อันสาง ไล่ผีปอบผีหยังน่ะ ถ้าเฮาสิมาเสียงอ่อยๆ ห้วย ผีปอบเข้าคนนี่มันถมน้ำลายใส่ถุยพุ้นแหละ ใส่หน้าเฮา เฮาก็เบิดครูบาอาจารย์พุ้นแหละ ลุยนั่นแหละ ถ้าฮ้ายเข้าไป เสียงแฮงๆ เข้าไป ทังเข้าไปนี่ บ่ทันได้จ่มฮอดคาถาพุ้นเด้ เอฟซีลองเบิ่งเด้อ ฮ้ายเข้าไป เสียงแฮงๆ เข้าไป ปอบมันย้าน มันกระโดดหนีก่อนพุ้นตั่ว อันนี้บอกการเคล็ดลับซื่อๆ ดอก นั่นล่ะ มันก็เลยติดนิสัยเสียง สิมาอ่อย อ่อย อ่อยบ่ได้ เว้ากับผีกับอันนี้ ผีปอบผีหยัง ยามมันเข้าคนนี่สิมาค่อย จ้า ครับผม อยู่นั่นน่ะ เรียบร้อย เบิดมื้อบ่ออกดอก คนไข้ตายก่อน นี่ล่ะ ก็เลยมันมาเป็นแบบนี้ ผมก็เลยขออโหสิหลายๆ ขอโทษหลายๆ เอา บาดนี้ อย่าลืมเด้อ บาดนี้ เรื่องเลขเรื่องเบอร์ก็ดี มีการเสี่ยงโชคเสี่ยงหมานจั่งซี้ล่ะ ขอให้เอฟซีซุผู้ซุคนจงมีโชคมีหมานนำกัน ให้พิจารณาเอา บ่ว่าแต่บนว่าแต่ล่าง ให้เห็นเบิดแล้วมื้อนี้ ติดตามมาให้สุดๆ หนทางแล้ว ครับ ท้ายสุดนี้ก็ขอให้เอฟซีซุผู้ซุคนจงอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้ทำมาหากินเจริญเจริญ สาธุ สาธุ สวัสดีครับ